강아지 진수성찬 차려봅시다. 오늘은 애니멀 슬로우 피더의 2마리 밥 차려볼게요. 이 슬로우 피더들은 사이즈마다 난이도가 다 달라요. 오늘은 수성 금성 시리즈의 입맛 다른 두 강아지 밥 따로 차려볼게요. 한 4, 5일 정도 호두가 저희 집에 있을 예정이라 밥을 계속 같이 차려주고 있어요. 호두는 편식이 심해서 오랜만에 편식 강아지 밥 먹이려니까 정말 힘드네요. 제가 평소에도 가끔 호두 밥을 차려주긴 하는데요. 나나야 한두 끼 정도라 고기만 꽉꽉 채워져서 먹였었는데 집에 며칠 같이 있어야 하는데 계속 고기만 줄 수 없잖아요. 그래서 야채도 좀 먹이고 균형 있게 먹여야 하는데 상당히 안 먹어주네요. 호두는 큰 알러지 대신 자잘한 위험군이 많아서 항상 더 신경을 쓰는 편입니다. 만성 외이염도 있어서 조금만 잘못 먹어도 염증이 올라와요. 다행히 지금까진 문제없이 잘 먹고 노는 중이에요. 영양제 넣고 다 잘라서 국밥 만들어줄게요. 호두 일로 와.